ޅަވިޔަނި ހިންނަވަރު. ޒުވާން ޚަތީބް އަލްފާޟިލް އިބްރާހީމް ޔަޝްމު އަޙްމަދު، މަހަލް، ށަވިޔަނި ފުނަދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަރްޝަދް އަޙްމަދު، ޑަބްލިން، ފާފް ދަރަނބޫދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޙުސައިން ޔަޒާން އަޙްމަދު، އޯޝަންވިލާ، ރ. އިންނަމާދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު ރަޝީދް ޢިބާދުﷲ، ބައިތުއްނޫރު، ތ. ކިނބިދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު ޢާއިޝް، މުޝްތަރީގެ، ރ. އަލިފުށި. ޒުވާން ޚަތީބް އަލްފާޟިލް ޒަހީން އަނީސް އިސްމާޢީލް، އެރޯމާ، އަލިފްދާލް މަހިބަދޫ. ޝުކުރިއްޔާ ފަޟީލަތުއްޝައިޚް. ބައިވެރިންނަށް ސަނަދު ދެއްވުމަށް ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ އައުޤާފާ ބެހޭ ވުޒާރާގެ ޕާމަނަންޓް ސެކްރެޓަރީ އަލްފާޟިލް އަޙްމަދު ޢަދީލަށް. ޕާމަނަންޓް ސެކްރެޓަރީ އަލްފާޟިލް އަޙްމަދު ޢަދީލް. ޒުވާން ޚަތީބް އަލްފާޟިލް އީޝަން އަސްލަޙް އާދަމް، ސަންޝައިން، ހދ. މަކުނުދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު ޔަޒާން ފިޒާން، ދިގުވާޑު ވާދީ، ފުވައްމުލައް ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު މުޢާން ޝާހީން، ރޯޒްމީޑް، އަލިފްދާލް މާމިގިލި. ޒުވާން ޚަތީބް އަލްފާޟިލް މައިޝާން މުޙައްމަދު އަޝްފާޤް، ހ. ރުއްކޮށީގެ، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް ވިޝާލް އަޙްމަދު އާވާޒް، ބ. ފުޅަދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޢަބްދުﷲ ޒިޔާން، މޫނިމާގެ، ލ. ދަމިދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު ޔުމްނު ސަޢީދު، ދަފްތަރު ނަންބަރު 2251، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު ޚަލަފް ޝަކީބް، ތިލަދޫ، ހ.א. ދިއްދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އާދަމް އަޒްހަދް މުޙައްމަދު، އަލިގާ، ކުޅުދުއްފުށި ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޞްޢަބް ބިން ފަރީދް، މ. ލަގަން، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޢަބްދުލް މަލިކް ޙަސަން ޢަބްދުލް ލަޠީފް، މ. ފެންފުށީގެ، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް ލުޤްމާން ޢަބްދުﷲ ފާއިޒް، އަރުތަ، ހދ. ވައިކަރަދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަކްމަލް އިސްމާޢީލް ޝާވީ، ރ. ދުވާފަރު. ޒުވާން ޚަތީބް އަލްފާޟިލް ޢަބްދުﷲ ޒިހްނާން ޙަސަން ނިޝާން، މ. މުލި. ޒުވާން ޚަތީބް އަލްފާޟިލް އިސްމާޢީލް މަޙްފޫޡް، ފެންފިޔާޒުގެ، ހއ. ކެލާ. ޝުކުރިއްޔާ ޕީއެސް. ބައިވެރިން ސަނަދު ދެއްވުމަށް ދެން އަޅު މި ދަންނަވާލަނީ މޯލްޑިވްސް ޒަކާތް ހައުސްގެ ވާޢިޡް މުޝްރިފް އައްޝޭޚް ޢިއްޒުއްދީން ޢަދްނާނަށް. ވާޢިޡް މުޝްރިފް އައްޝޭޚް ޢިއްޒުއްދީން ޢަދްނާން. ޒުވާން ޚަތީބް އަލްފާޟިލް ޢަބްދުﷲ ހިޒްޔަން ބިން ޙަސަން، ސީލް، ޅަވިޔަނި ހިންނަވަރު. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު ޙައްމޫދު މުޙައްމަދު، މީމް، މިދިލިމާގެ އާގެ، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޙުސެން ޒައްޔާން މުޙައްމަދު ފަރްހާދު، މީމް، ހިޔަލީ ގުލްޝަން، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް އިދާން އަޙްމަދު، ފެހިގެ، ތާ، މަޑިފުށި. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު ހިޝާން މުޙައްމަދު، މާބުޅާގެ، ފާފް، ފީއަލި. ޒުވާން ޚަތީބް އަލްފާޟިލް އަރްޙަމް އިރްޝާދު، ތުނޑި، ގުޑްލައިފް، ލާމް، ގަން. ޒުވާން ޚަތީބް އަލްފާޟިލް އިބްރާހީމް ޖަލްވާން ޖަލީލް، ބެނީނާ، ބާ، ތުޅާދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އިސްޙާޤް އަޙްމަދު މައިސަރާ، ނޫން، މާފަރު. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު މާއިޝް މާޖިދު، ތޯތާގެ، ބާ، ތުޅާދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު ނޫޙް ނަޝީދު، މާތޮޑާ އަވަށް، ސެމާ، ގާފްދާލް، ފަރެސް މާތޮޑާ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު މިޝްޢާލް މުޙްސިން، މީމް އަލިފް، ނަސީބު، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޔޫސުފް ޔުނާލް ޒަޢީމް، ހާ، ސުވާސާ ވިލާ، މާލެ ސިޓީ. ޝުކުރިއްޔާ ޝޭޚް ޢިއްޒުއްދީން. ބައިވެރިން ސަނަދު ދެއްވުން އެދި އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ މޯލްޑިވްސް ޒަކާތް ހައުސްގެ އެކްޓިން ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް އައްޝޭޚް މޫސާ މުޢިއްޒަށް. އައްޝޭޚް މޫސާ މުޢިއްޒު. ޒުވާން ޚަތީބް އަލްފާޟިލް ޢަބްދުﷲ ޢައްމާރު އަޙްމަދު، މީމް، މުލައްމާގެ، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޝުހުދު ބިން މުޙައްމަދު ޝުޢައިބް، ކެނދިކޮޅު، ރިހާބް، ނޫން، ކެނދިކޮޅުދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޢަބްދުލް ބާޠިން މުޙައްމަދު، ގޯލްޑަން ހައުސް، ހާދާލް، ވައިކަރަދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޢާލިމް ޢަބްދުﷲ، ޗާންދަނީގެ، އަލިފް އަލިފް، ބޮޑުފުޅުދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު ބިން ޙުސައިން ބިން މުޙައްމަދު، ފިނިވާގެ، އަލިފް އަލިފް، ތޮއްޑޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އާޔަން އިބްރާހިމް ސަވާދް، މީމް، ސުވީޓް ޑްރީމް، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު ޔޫޙް ޔާފިޒް، ޑްރީމް، ތާ، ވިލުފުށި. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު އައިހަމް ބިން ޙާމިދު ސަލީމް، މީމް، ފަރުހާނާ މަންޒިލް، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް މިޝްޢަލް މުޙައްމަދު ޙަމީދު، މީމް، މެޖެންޓާ، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު ޝިބާން ބިން ޝެރީން، ސީމާވިލާ، ނޫން، ހޮޅުދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަމާން ސަޢުދުﷲ، ލައިނޫފަރުގެ، ކާފް، ގުރައިދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޢާން މުޙައްމަދު ރަޝީދު، ގްރޭސް، ދާލް، މީދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު އަލްވިން އިސްމާޢީލް، ޑިމްލައިޓް، މީމް، ދިއްގަރު. ޝުކުރިއްޔާ ޝޭޚް މޫސާ. ބައިވެރިން ސަނަދު ދެއްވުން އެދި ދެން މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ އައުޤާފާ ބެހޭ ވުޒާރާގެ ދާޢީ އައްޝޭޚް މުޙައްމަދު ސާމީއަށް. އައްޝޭޚް މުޙައްމަދު ސާމީ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަބޫބަކުރު ޢަލީ ޢަބްދުލް ލަޠީފް، ތަނޑިރަތްމާގެ، ނޫން ލަންދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު އައިކް އިޙްތިސާމް، މަލަސް، ބާ އޭދަފުށި. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު ރުޝްދާން ޢަބްދުއް ރައޫފް، އާޒާދުގެ، ނޫން މިލަދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް ލޫޠު އަޙްމަދު މުޙައްމަދު، ކޮންކޯޑް، ކުޅުދުއްފުށި ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް މާވީ ބިން މުޝްތާޤް، މަލަސް، އަލިފްދާލް ދަނގެތި. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު ބިންޔާމީން ޙަސަން ވަޙީދު، ހުޅުމާލެ، ގޯތި ނަންބަރު 11306، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް ތުކްލާން ބިން ޢަލީ ޖަވާދު، ފެންފިޔާޒުގެ، އަލިފްދާލް މަހިބަދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް ޔޫސުފް ޔަލާން މުޙައްމަދު، މީމް ފެސްދޫ، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު ރައުޝް ބިން ސިރާޖް، ރޯޅި، ކުޅުދުއްފުށި ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް މިދުހަތު ޝާއިން ނޫޙް، ކަޝްމީރުގެ، މީމް ކޮޅުފުށި. ޒުވާން ޚަތީބް އަލްފާޟިލް ޢަލީ އަލްސަން އާދަމް، ފަރުމާ، ށަވިޔަނި ފޭދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޙްމަދު އަޝްހަލް ޙުސައިން، ހުރާ، ހާ އަލިފް ހޯރަފުށި. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު އަރުކާން ޢަލީ، ހުޅުމާލެ ހިޔާ، 16/11/11، މާލެ ސިޓީ. ޒުވާން ޚަތީބް އަލްފާޟިލް އަޔާން ބިން ޝާހިދު ޙުސައިން، ވާވް ރިމައިން ވިލާ، މާލެ ސިޓީ. ޝުކުރިއްޔާ ޝޭޚް ސާމީ. ދެން ބައިވެރިންނަށް ސަނަދު ދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ އައުޤާފާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. ޒުވާން ޚަތީބް އަލްފާޟިލް ޔޫހް އަޙްމަދު މުޙައްމަދު، ބަނަފްސާގެ، ފާފް ފީއަލި. ޒުވާން ޚަތީބް އަލްފާޟިލް އިސްމާޢީލް ދާނިޔާލް ބިންތު ނާފިޒް، ނައިޓް ސްޓާ، ކާފް ހުރާ. ޒުވާން ޚަތީބް އަލްފާޟިލް މުޙައްމަދު ނީޝާން ނައިސް، ވިލާޑި ސޯސަން، ލާމް އިސްދޫ. ޒުވާން ޚަތީބް އަލްފާޟިލް ހޫދު ޒަޢީމް އަޙްމަދު، ސީވިއު، ހާ އަލިފް ހޯރަފުށި. ޝުކުރިއްޔާ މިނިސްޓަރ. ކުރިއަށް ދެން އޮތީ އިސްލާމީ ކަންތައްތަކާ އައުޤާފާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. މަސްޖިދު ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ އިސް އިމާމް ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ލަޠީފް، އިސްލާމީ ކަންތައްތަކާ އައުޤާފާ ބެހޭ ވުޒާރާގެ އިސް ވެރިން، މިރޭ މި އުފާވެރި ޙަފްލާގެ އެންމެ ޝަރަފްވެރި ބައިވެރިންނާ އަދި އެ ބައިވެރިންގެ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޒުވާން ޚަޠީބުން ތަމްރީނު ކުރުމުގެ ހަތަރުވަނަ ބުރުގެ ބައިވެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ވުޒާރާގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަވެސް މަރުޙަބާ ދަންނަވަން. ތިޔަ ޢިއްޒަތްތެރި ޚަޠީބުން ތިޔަ އިޚްތިޔާރު ކުރީ ވަރަށްވެސް ހެޔޮ މަގެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. ومن أحسن قولا ممن دعا إلى الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ގޮވާލާ މީހާގެ އެ ގޮވާލުމަށްވުރެ ވަކިން ހެޔޮކަން ބޮޑީ ކޮން އެހެން ބަހެއް ހެއްޔެވެ؟ މާނަޔަކީ، އޭނާގެ އެ ގޮވާލުމަކީ އެއީ ވަރަށްވެސް ހެޔޮ މަތިވެރި ގޮވާލުމެކޭ. وعمل صالحا، އަދި ހެޔޮ ޢަމަލުކޮށް. وقال إنني من المسلمين، އަދި އޭނާ ބުނޭ ތިމަންނާޔަކީ މުސްލިމުންގެ ތެރެއިން ވާ މީހެކޭ. ޝައްކެއްވެސް ނެތް، ހުކުރުގެ ޖަމާޢަތަކީ އިސްލާމީ އުއްމަތުގެ އެއްބައިވަންތަކަމާ އިސްލާމް ދީނުގެ މަތިވެރިކަން ރަމްޒުކޮށްދޭ ވަރަށް ބޮޑު ޖަމާޢަތެއް. އިސްލާމް ދީނުގެ އަޅުކަންތައް ތަރުތީބުވެފަ އޮތް އިޖްތިމާޢީ އުސޫލުތަކަށް ބަލާއިރުގަ، އަޅުގަނޑުމެން ބަލަމާ، ކޮންމެ ދުވަހަކު ފަސް ވަގުތުގަ މިސްކިތުގަ މި ޤާއިމް ކުރެވޭ ޖަމާޢަތް. އަދި އެއަށްފަހުގަ ކޮންމެ ހަފްތާއަކު އެބަ އާދޭ އެއަށްވުރެ ބޮޑު ޖަމާޢަތެއް، ހުކުރު ދުވަހުގެ ޖަމާޢަތް. ހުކުރު ދުވަހުގެ ޖަމާޢަތަށްވުރެ ބޮޑު ޖަމާޢަތެއް އެބަ އާދޭ އަހަރަކު ދެފަހަރު، އެއީ ދެ ޢީދު ދުވަހުގެ ދެ ޖަމާޢަތް. ޢީދަށްވުރެ ބޮޑު ޖަމާޢަތެއް ކޮންމެ އަހަރަކު އެއްފަހަރު އެބަ އާދޭ، އެއީ ޢަރަފާތުގެ ޖަމާޢަތް. އިސްލާމީ އުއްމަތުގެ މި ތަރުތީބުވެފައި އިޖްތިމާޢީ އެއްބައިވަންތަކަމަށް ވިސްނާލާއިރުގަ އިސްލާމީ އުއްމަތުގެ ބަދަހިކަން ވަރަށް ބޮޑަށް ރަމްޒުކޮށްދޭ. އިސްލާމީ އުއްމަތުގެ މެދުގަ އޮންނަންޖެހޭ އަޚުވަންތަކަން ވަރަށް ބޮޑަށް އެބަ ބަޔާންކޮށްދޭ. އެހެންކަމުން މި ޖަމާޢަތްތައް ލީޑް ކުރާ ނުވަތަ އިސްވެ މި ޖަމާޢަތްތަކާއެކުގަ މީސްތަކުންނާއެކު ނަމާދު ކުރާ މީހުންނަކީ މިއީ އިމާމުން. އިމާމުންގެ މަޤާމަކީ އެއީ ވަރަށްވެސް މަތިވެރި މަޤާމެއް. އެއީ ނަބީބޭކަލުން އަދާކުރެއްވި މަތިވެރި މަސްއޫލިއްޔަތު. އެއީ މި އުއްމަތުގެ މާތް ހަތަރު ޚަލީފާއިންނާ އަޞްޙާބު ބޭކަލުން އަދާކުރެއްވި މަތިވެރި މަސްއޫލިއްޔަތު. އެހެންކަމުން އިމާމުވެ ނަމާދު ކުރުމާ، ބަންގި ގޮވުމާ، މިކަންތައްތަކީ މިއީ އިސްލާމް ދީނުގަ ނުހަނު މަތިވެރި ޝަރަފް އެ މަސައްކަތަށް ދެވިފައި ކަމެއް. އިމާމުވެ ނަމާދު ކުރާ މީހާގެ ކިބާގަ ހުންނަންޖެހޭ ސިފަތަކާ، އޭނާގެ ކިބާގަ ހުންނަންޖެހޭ ޢިލްމާ، މިކަންކަމުގެ ވާހަކަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ ބަޔާންވެފަވޭ. އަދި އިމާމުންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދެއްވާފަވޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އިމާމުންނަށް ހެޔޮ މަގު، ހެޔޮ ވިސްނުން ދެއްވުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރައްވާފަވޭ. ބަންގި ގޮވުމަކީ ކިހާ މަތިވެރި ކަމެއްކަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ. ބަންގި ގޮވާ މީހުންނަށް، އިމާމުވެ ނަމާދު ކުރާ މީހުންނަށް ޤިޔާމަތްދުވަހުގަ ހުރި މަތިވެރި ސަވާބާ ދަރުމަ ކީރިތި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަވޭ. އެހެންކަމުން އަޅުގަނޑު ތިޔަ ހުރިހާ ޚަޠީބުންނަށް ހިތްވަރު ދެން. ހެޔޮމަގުގެ ސާބިތުކަމާއެކު ދެމިތިބުމަށް ޢަޒުމް ކަނޑައަޅަން ޖެހޭ ތިޔަ ހުއްދަޔާ އެކުގަ. ތިޔަ ޚަޠީބުންނަށް އާދެވިފަ ތި ތިބި ހިސާބަށް ތި އާދެވުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ތައުފީޤުން. އެހެން ނޫންނަމަ އެކަމެއް ޙާޞިލެއް ނުކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ ވަނީ، ثم أورثنا الكتاب الذين اصطفينا من عبادنا. ތިމަން ﷲގެ އަޅުތަކުންގެ ތެރެއިން ތިމަން ﷲ އިޚްތިޔާރު ކުރައްވާ، ހޮއްވަވާ، އިޚްތިޔާރު ކުރައްވާ ބަޔަކަށް ތިމަން ﷲ މި ފޮތް ވާރުތަ ކުރެއްވީމޭ. މި ރިސާލަތު، އިސްލާމް ދީނުގެ ޙުކުމްތައް ވާރުތަ ކުރެއްވީމޭ. އެއީ ކީއްވެގެން؟ އެމީހުން އެހެން މީހުންނަށް އެ ޙުކުމްތައް ބަޔާންކޮށްދެއްވުމަށްޓަކާ. އެ ޙުކުމްތައް ބަޔާންކޮށްދެއްވުމަށްޓަކާ. އެހެންވީމަ، އިމާމްކަމުގެ މަތިވެރި މަސްއޫލިއްޔަތު އެއީ ވަރަށްވެސް މާތް މަތިވެރި ކަމެއް. ﷲ ވަޙީ ކުރައްވާފާނެ، وجعلناهم أئمة يهدون بأمرنا. ތިމަން ﷲގެ ހިދާޔަތު ދިނުމަށްޓަކާ އެމީހުންގެ ތެރެއިން ތިމަން ރަސްކަލާނގެ އިމާމުން ލެއްވީމޭ. އެމީހުންނަކީ އިމާމުން ކަމުގަ ލެއްވީމޭ. މިގޮތަށް ކީރިތި ޤުރުއާނުގަ އެކި މަޤާމްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ﷲ ވަޙީ ކުރައްވަނީ، إني جاعلك للناس إماما. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު މީސްތަކުންނަށްޓަކާ އިމާމަކު ކަމުގަ ލައްވަވާނަމޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަންނަވަނީ، قال ومن ذريتي. އޭ ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޯއޭ، މިއަޅާގެ ދަރިފަސްކޮޅުގަވެސް އިމާމަތުކަން ލައްވަވާނދޭ. ﷲ ވަޙީ ކުރައްވަނީ، لا ينال عهدي الظالمين. އަނިޔާވެރިން ތިމަން ރަސްކަލާނގެ މި ޢަހުދު ނުދެއްވާނަމޭ. އެހެންވީމަ، އިމާމްކަމާ، ބަންގިގޮވުމާ، ދީނުގެ ޙުކުމްތައް ބަޔާން ކުރުމުގެ މަތިވެރި އެ މަސްއޫލިއްޔަތަކީ އެއީ ވަރަށްވެސް މަތީ މަސްއޫލިއްޔަތެއް އެއީ. އެހެންވީމަ، ތިޔަ ހުރިހާ ޚަޠީބުން މި މަސްއޫލިއްޔަތު އުފުލުމުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ގަޑިއަށް ފަރުވާތެރިކަން ބެހެއްޓުމާ، އެކަމަށް ކަމޭހިތުމާ، ޚުޠުބާ ކިޔުމަށް މިންބަރަށް އެރުމުގެ ކުރިން އެ ޚުޠުބާ މުރާޖަޢަ ކުރުމާ، އެއީ ކިތަންމެ މޮޅު މީހަކު ކަމުގަ ވިޔަސް އެމީހަކު ޖެހޭ އެކަން ކުރަން. އެއީ ފަހަރުގަ ޚުޠުބާ ކިޔުމުގެ ތެރޭގަ އޭނާޔަށް އޮޅިގެން ކުށެއް ކީދާނެ. އެއީ މައްސަލައެއް ނޫން ކުށެއް ކިޔުމަކީ. އެހެން ނަމަވެސް ޚުޠުބާ ކިޔަން އެރުމުގެ ކުރީގަ އެކަމަށް ފަރިތަކޮށް ޚުޠުބާ ކިޔުމަށް މީހާ އަމިއްލަ ނަފްސު ތައްޔާރު ކުރުމުގެ ގޮތުން ޚުޠުބާ މުރާޖަޢަ ކުރުމަކީ ވަރަށް ބޭނުންތެރި މުހިއްމު ކަމެއް. ދެވަނަ ކަމަކީ، ޚުޠުބާ ކިޔަމުން ދާއިރުގަ އޭގަ ބަޔާންވެފަ ހުރި އާޔަތްތަކާ ޙަދީޘްތައް އަޑު މަޚްރަޖުން ރީތިކޮށް ކިޔަން ފަރިތަކުރަން ޖެހޭނެ. ޝައްކެއްވެސް ނެތް، މި ޕްރޮގްރާމްގެ ތެރެއިން ތިޔަ ޚަޠީބުން ފާސްވެގެން ހުއްދަ ލިބުނީ އެކަމަށް އަހުލުވެރިވީމަ. އެކަމަކުވެސް އިތުރަށްވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އެކަމަކީ އަޑު މަޚްރަޖުން ތަޖްވީދުން އާޔަތްތައް އަކުރުތައް ރީތިކޮށް އަދާކުރަން ފަރިތަކުރުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. މިއަދު ތިޔަ ޚަޠީބުންނަށް ލިބިގެން ތިދިޔަ ހަދިޔާއަކީ ވަރަށްވެސް އަގުހުރި ހަދިޔާއެއްކަމުގަ ބަލަންޖެހޭނެ. އެހެންކަމުން ތިޔަ ޚަޠީބުންނަކީ އެއީ އެހެން ކުދިން ނަމޫނާ ލިބިގަންނާނެ ފަދަ ޝަޚްޞިއްޔަތުންތަކަކަށް ވުން ވަރަށް މުހިއްމު ކަމެއް. ރަށުތެރޭގެ މުޖްތަމަޢުގަ އުޅޭ އިރުގަ އޭނާޔަކީ ތަފާތު މީހެއްކަން، މާތް މީހެއްކަން ރަމްޒުވާން ޖެހޭނެ. އެ ޚަޠީބަކު ފޭރާން އަޅާ ގޮތަށް، އޭނާގެ ސުލޫކު ހުންނަ ގޮތަށް، އޭނާ އެހެން މީހުންނާ މުޢާމަލާތު ކުރާ ގޮތަށް، މި ހުރިހާ ކަމަކަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އޭނާޔަކީ އެހެން ކުދިންނަށް ނަމޫނާ ލިބިގަނެވޭ، ނަމޫނާޔަކަށް ވާނެ ވަރުގެ ޝަޚްޞިއްޔަތަކަށް ވާން ޖެހޭނެ. އަޅުގަނޑުމެން މި މަޝްރޫޢު ފެށީ ވަރަށްވެސް މާތް މަތިވެރި މަޤްޞަދެއްގަ. ރާއްޖޭގަ ވަރަށް ގިނަ ރަށްރަށަށް، ވަރަށް މަދު ރަށެއް ނޫނީ، ވަރަށް ގިނަ ރަށްރަށަށް އަޅުގަނޑަށް ޒިޔާރަތް ކުރުމުގެ ފުރުޞަތު ލިބުނު. އެކި އެކި އިންތިޚާބުތަކުގެ ދުވަސްވަރުގަޔާ އަދި އެނޫންވެސް އެކި އެކި ޕްރޮގްރާމްތަކާ ދަތުރުތަކުގެ ތެރެއިން. ވަރަށް ގިނަ ރަށްރަށަށް ދެވުނު އިރުގަ ދީނީ ދާއިރާޔާ ގުޅުންހުރި ކަންތައްތަކާ މެދުގަ މަޝްވަރާ ކުރެވޭއިރުގަ އެންމެ ބޮޑަށް ލިބޭ ކަންބޮޑުވުމަކީ، އެރަށެއްގަ ޚުތުބާ ކިޔާ މީހުންތައް މަދުވެ، އަދި ބައެއް މީހުން އުމުރުން ދުވަސްވެ، އެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ދަތިވެ، އަދި ބައެއް ރަށްރަށުގަ ޚަތީބުންތައް މަރުވެ ގޮސް ޚުތުބާ ކިޔާނެ މީހަކު ނެތް ރަށްތައް ރާއްޖޭގަ ހުރި. އަޅުގަނޑުމެން މާލޭ ސަރަހައްދުގަ ނުވަތަ ބޮޑެތި ސިޓީތަކުގަ އުޅޭއިރު މިކަމުގެ އިހުސާސް އަޅުގަނޑުމެން ނުކުރެވުނު ނަމަވެސް، ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ މިކަންތައްތައް އެބައޮތް ދަތިކަން ވަރަށް ބޮޑަށް. އަދި ބައެއް ރަށްރަށުގަ ޚުތުބާ ކިޔުމަށްޓަކާ ޖެހިގެން އޮންނަ ރަށުން މީހުން ހުކުރު ދުވަހުގަ ބައެއް ރަށްރަށަށް އެބަ ގެނޭ. މިކަންތައްތަކަށް ހައްލު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މަޝްވަރާ ކުރުމަށްފަހުގަ މި ޕްރޮގްރާމް ފެށީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ސްކޫލް މަދްރަސާތަކުގަ އިނގިރޭސި ބަހުން ކިޔަވައިދޭ ސްކޫލްތަކަށް ވިޔަސް، ޢަރަބި ބަހުން ކިޔަވައިދޭ މަދްރަސާ ކަމުގަ ވިޔަސް، ގްރޭޑް 10، 11، 12 ނިމޭއިރުގަ ނުވަތަ އެ މަރުޙަލާތަކުގަ ކިޔަވަމުންދާ ކުއްޖާއަކީ އެއީ އިމާމުވެ ނަމާދު ކުރުމަށް އަހުލުވެރިވެފަ ހުންނާނެ ކުއްޖެއް. ރާއްޖޭގަ އާއްމުކޮށް މަޝްހޫރުވެފަ މިއޮންނަނީ އިމާމުވެ ނަމާދު ކުރާއިރުގަ އެ އިމާމް ކަމުގެ ސެޓްފިކެޓެއް އެމީހުން އަތުގަ އޮންނަން ޖެހޭނެ. އެހެންވީމަ ސެޓްފިކެޓް ލެވެލް 1، 2، 3 އެގޮތަށް ކޯސްތައް ހަދާފަ ހުރޭ. ސެޓްފިކެޓް ލެވެލް 1ކީ އެއީ 3-4 މަސް ދުވަހުގެ ކޯހެއް އަޅުގަނޑަށް ހީވަނީ. ނުވަތަ ފައުންޑޭޝަންއެއް ހަދާފަ އޮތަސް އެއީ އަދި ހަމަ ޔަގީނުން ވެސް ސްކޫލް މަރުހަލާއަކަށްވުރެ ވަކި މަތީ އިލްމެއް އޭގަ އެކުލެވޭނެ އެއްޗެއް ނޫން. ނިޒާމުން ބޭރުން ކިޔަވާ މީހުންގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ސްކޫލްގެ ނިޒާމުން. އެހެންނަމަވެސް، ރާއްޖޭގެ ސްކޫލްތަކުގެ އިސްލާމް މުޤައްރަރަށް ބަލާއިރުގަ، ރާއްޖޭގެ ސްކޫލްތަކުގެ އިސްލާމް މުޤައްރަރު ވަރަށް ތަނަވަސް. ރާއްޖޭގެ ސްކޫލްތަކުގެ އިސްލާމް މުޤައްރަރު ވަރަށް ތަނަވަސް. އިސްލާމް މުޤައްރަރު އެކުލެވިގެން މި ވަނީ ވަރަށް ގިނަ ބައިތަކުގެ މައްޗަށް. ޢަޤީދާޔާ، އަޚުލާގާ، ފިޤުހާ، ޙަދީޘާ، މުޞްޠަލަޙުލް ޙަދީޘް، މިހެން ގޮސް މަޤާޞިދު ޝަރީޢާޔާ، ތާރީޚާ، ޙަޟާރަތާ، މި ހުރިހާ ކަމެއް ރާއްޖޭގެ އިސްލާމް މުޤައްރަރުތަކުގެ ތެރޭގަ އެބަހުރި މިދެންނެވި މަރުޙަލާތަކުގަ. އަދި އިޤްތިޞާދުގެ ވާހަކަވެސް. އިސްލާމީ އިޤްތިޞާދުގެ ވާހަކަވެސް. އެހެންވީމަ ރާއްޖޭގެ އިސްލާމް މުޤައްރަރު ތެރެއިން ރަނގަޅަށް މި މާއްދާ، އިސްލާމް މާއްދާ ރަނގަޅަށް ކިޔަވާ ފާސްވެގެން އަންނަ ދަރިވަރުންނަކީ އެއީ އިމާމުވެ ނަމާދު ނުކުރެވޭނެ ބައެއް ނޫން އެއީކީ. ދެން އުސޫލެއްގެ ގޮތުން ބަލާއިރުގަވެސް އެމީހެއްގެ އަމިއްލަޔަށް ކުރާ ނަމާދު ޞައްޙަވާ މީހާގެ ފަހަތުގަ އެހެން މީހުންގެ ނަމާދު ޞައްޙަވާނެ. އެއީ އަސްލު އޮންނަ ގޮތް. އެހެންވީމަ، ދެން މިއަދު އަޅުގަނޑުމެން މިދޭ ހުއްދަޔަކީ މިއީ، ތިޔަ ކުދިންނަށް އެޅިގެންދާ މި ދާއިރާގެ ވަރަށް ހަރުދަނާ ބިންގަލަކަށް ހަދަންވީ. މީގެ މައްޗަށް އިތުރަށް އިސްލާމީ ޢިލްމުގެ ދާއިރާއިން ތަޢުލީމު ޙާޞިލް ކުރުމާ، ޑިގްރީ ހެދުމާ، މާސްޓަރސް ހެދުމާ، ޕީއެޗްޑީ ހެދުމާ، އެކަމުގެ އިޚްތިޔާރު އޮތީ ތިޔަ ކުދިންނަށް. އަޅުގަނޑުމެން މި ތިބީ އެކަމުގެ އެހީތެރިކަން ދޭން އިރާދަ ކުރެއްވިޔާ. އެހެންވީމަ ތިޔަ ލޮބުވެތި ޚަތީބުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތްވަރު ދެން. އަޅުގަނޑު މުޖްތަމަޢުގެ ބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ކުރިމަގަށް ވިސްނާލާއިރުގަ މިފަދަ މުހިއްމު ބިންގާތަކެއް މިއަދު އަޅުގަނޑުމެން އަޅަން ޖެހޭ. ޚުތުބާ ކިޔާ މީހުން ރަށްރަށުގަ ދޮށީ އުމުރުން ދޮށީ މި ބޭފުޅުން އެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ދަތިވާ ކިތަންމެ ރަށެއް އެބަހުރި. ޚަތީބުން ކިތަންމެ ބަޔަކު މަރުވެ ގޮސްފި. ވަރަށް ގިނަ ރަށްރަށަށް މިއޮތް ދަތިކަން މި ދާއިރާއިން ހައްލު ހޯދަދީ، ކުރިއަށް އޮތް ޤަރުނަށް އިސްލާމް ދީނުގެ ޝިޢާރު ފާޅުކުރާނެ ހަރުދަނާ ވަރުގަދަ ޖީލެއް މި ރާއްޖޭގަ ބިނާކުރުމަކީ އެއީ ކޮންމެހެން ވެސް މިއަދުގެ ޖީލުގެ މައްޗަށް އޮތް ވާޖިބެއްކަމަށް އަޅުގަނޑު ދެކެނީ. މިއަދު އަޅުގަނޑުމެން މި މަސައްކަތް ނުކޮށްފި ކަމުގަ ވަނީ ނަމަ، ކުރިއަށް އޮތް ތަނުގަ ވަރަށް ބޮޑެތި ގެއްލުންތައް އިސްލާމީ ގޮތުން އަޅުގަނޑުމެންގެ ރަށްތަކަށް ކުރިމަތިވާނެ. މިއަދުވެސް އެ ގެއްލުންތައް ބައެއް ރަށްރަށުގަ އޮތް ވާހަކަ އަޅުގަނޑު މި ދެންނެވަނީ. މިއީ ހަމަ ހަގީގަތް އަޅުގަނޑު މި ދަންނަވަނީ. އާދެ، އެހެންވީމަ، އަޅުގަނޑުމެން ލަދުގަންނާކަށް ނުޖެހޭ މި މަސްއޫލިއްޔަތު އަދާކުރަން. މިއަށްވުރެ ވަކިން ޝަރަފުވެރި، މަތިވެރި މަސްއޫލިއްޔަތެއް ނޯންނާނެ. މިއަށްވުރެ ވަކިން ޝަރަފުވެރި މަސްއޫލިއްޔަތެއް ނޯންނާނެ. އިސްލާމް ދީނުގަ އިމާމުކަން ކުރުމާ، ޚުތުބާ ދިނުމަކީ އެއީ ވަރަށްވެސް މަތިވެރި ޝަރަފެއް އެއީ. ބެލެނިވެރިންނަށް އަޅުގަނޑު މިކަމުގެ ހިތްވަރު ދެން. ތިޔަބޭފުޅުންގެ ދަރީން މިކަމަށް ތިޔަ އަނބުރާލައްވާ، އެކުދިންނަށް މިކަމުގެ ހިތްވަރު ދެއްވާ، މިހާ މަތިވެރި މާތް މަސައްކަތެއްގަ ގާއިމުވެ ތިބުމަށް އިޚްތިޔާރު ކުރުމުގަ ތި ދެއްވި އެހީތެރިކަމާ އެއްބާރުލެއްވުން އެއީ ﷲ ތަޢާލާ އިރާދަ ކުރެއްވިޔާ ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް ތިޔަ ބޭފުޅުންނަށް އެކަމުގެ ސަވާބާ ދަރުމަ އޮންނާނެ ކަމެއް އެއީ. އަޅުގަނޑުމެން އުމުރުން 14 އަހަރުގެ އިމާމު ނަމާދު ކުރަން ފެށީމަ. އުމުރުން 14 އަހަރުގަ ފަށައިގެން އިމާމު ނަމާދު ކުރަން ފެށީމަ. އަދި ވަރަށް ޒުވާން އުމުރުގަ ޚުތުބާ ކިޔަން ފެށީމަ. އިރާދަކުރެއްވިއްޔާ މިއަދުވެސް އެކަމުގެ ތެރޭގަ އަދިވެސް މި އުޅެނީ. މިކަމަކީ މިއީ ވަރަށްވެސް މާތް ކަމެއް. ހުރިހާ ޚަތީބުންނަށް އަޅުގަނޑު ހިތްވަރު ދެން މިކަމުގަ ސާބިތުވެ ތިބުމަށާ، އަދި މިކަމަށް އަހުލުވެރިކަން އިތުރުކުރުމަށްޓަކާ އިތުރު ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެ، ތަމްރީން ޕްރޮގްރާމްތައް އިތުރަށް ހެދުމާ، ޤުރުއާން އެކި އެކި ކޯސްތަކުގަ ބައިވެރިވުމާ، އެކި އެކި ދައުރާތަކުގަ ބައިވެރިވުމާ، ތައުޙީދުގެ އެކި އެކި ކްލާސްތަކުގަ ބައިވެރިވުމާ، ފިޤުހުގެ ދައުރާތަކުގަ ބައިވެރިވުމާ، ޖަނާޒާ ކޯސްތަކުގެ އިތުރަށް ބައިވެރިވުމާ، މިކަންކަމަކީ މިއީ އިތުރަށް މީހާޔަށް މަޢުލޫމާތު މުއްސަނދި ކޮށްދޭނެ ކަންތައްތަކެއް އެއީ. އަދި ވަކިން ޚާއްޞަކޮށް، ޢީދު ނަމާދު ކުރުމާ، ހުކުރު ނަމާދު ކުރުމާ އަދި އެހެން ވެސް ހުރިހާ ނަމާދެއްގެ އިމާމު ނަމާދު ކުރާއިރު އެކަމަށް އިތުރަށް އަހުލުވެރިވުމުގެ ގޮތުން އެކަމާ ބެހޭ ފޮތްތައް ކިޔުމާ، މި ވަރަށް މުހިއްމު ކަމެއް އެއީ. ޚާއްޞަކޮށް ޢީދު ނަމާދު ފަދަ ނަމާދަކަށް ދާއިރުގަ ޢީދު ނަމާދާ ބެހޭ ގޮތުން ހުރި ފިޤުހު ފޮތް ރަނގަޅަށް ބަލާ ކިޔާލާފަ ދާންޖެހޭނެ. މިހާރު އަޅުގަނޑުމެން ވެސް އެފަދަ މުހިއްމު ނަމާދުތަކަށް ދާއިރު ހަމަ ފޮތް ކިޔާފައި ދަނީ. އެއީ ކީއްވެގެން؟ އެއީ ހާލަތަށް މެދުވެރިވެއްޖެ ހިނދެއްގަ ޢަމަލު ކުރަން ޖެހޭނެ ގޮތް މީހާ އަހުލުވެރިވެފަ ހުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. ބައެއްފަހަރު ޢީދު ނަމާދަށް ގޮއްސަ ކިތަންމެ ބޮޑު މީހަކު ވެސް ހަމަ ތަކުބީރު ވެސް ހަނދާން ނައްތާލާފަ އާދޭ. ވަރަށް ބޮޑެތި ޢިލްމުވެރިން ވެސް ހަމަ ހަނދާން ނެތޭ. އެއީކީ މައްސަލައެއް ނޫން، އެއީ މަލާމާތް ވެސް ކުރަންޖެހޭ ކަމެއް ނޫން އެއީކީ. ޚުތުބާ ކިޔުމަށްޓަކާ މިންބަރަށް އަރާއިރުގަ ހަމަ ނުބައިކޮށްވެސް ހަމަ އެރިދާނެ. އެއީކީ މައްސަލައެއް ނޫނޭ އެއީ. ފުރަތަމަ ދުވަހު ކުށެއްވެސް ކީދާނެ ހަމަ. ނަމާދުގަ އާޔަތެއް ނުބައިކޮށްވެސް ކީދާނެ. މި އިންސާނުން މި. މިކަންކަމާ ވިދިގެން ކުދިންނަށް މަލާމާތްކޮށް މިފަދަ ކަންކަން ކޮށްގެން ނުވާނެ. އަޅުގަނޑަށް ކުރެވިފަހުރި މިދިޔަ ދެ އަހަރު ދުވަހުގެ ތަޖުރިބާގަ ޒުވާން ޚަތީބުންގެ ޚުތުބާ ކިޔުމާ މިކަންކަމާ މެދުގަ ވަރަށް ގިނަ މީހުން އުފާވޭ މުޖުތަމަޢުގަ. ވަރަށް ގިނަ މީހުން އުފާވޭ އެކަމުގެ ވާހަކަ ދައްކާ. އަޅުގަނޑާ ބައްދަލުވާ ބައެއް ބޭފުޅުން ވެސް އެކަމާ އުފާވެ، އެކަމާ ވާހަކަ ދައްކަވާ. މިސްކިތްތަކުން ޒުވާން ކުދިން އިމާމުވެ ނަމާދު ކުރުމާ، ޚުތުބާ ކިޔުމާ، އަދި ރީތިކޮށް ކިޔެވުމާ، ޚުތުބާ ހުށަހަޅާދޭ ގޮތާ، މިކަންކަމާ މެދުގަ މީހުން ވަރަށް ބޮޑަށް އުފާވޭ. އެކަމާ މީހުން ޝުކުރުވެރިވޭ. ދެން އިމާމުން ޚަތީބުން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް މީ. ޖަމާޢަތް ބޮޑުވާ ވަރަކަށް އިމާމު ފިޤުހުވެރިވާންޖެހޭ އެ ކަންތައްތައް ޢަމަލު ކުރުމުގަ. އިމާމު ނަމާދު ކުރާ ކުއްޖާ ވާންޖެހޭނެ ފަހަތުގަ، އޭނަގެ ފަހަތުގަ ޖަމާޢަތުގަ ތިބި މީހުންގެ މަސްލަހަތަށް ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ. އެ ކިހިނެއް ވިސްނާނީ؟ އެއީ އިމާމު ނަމާދު ކުރާއިރުގަ އެހާ ދިގުކޮށް ކިޔެވުމަކީ އެހާ ރަނގަޅު ކަމަކަށް ނުވާނެ. އެއީ ސުންނަތް ގޮތެއް ނޫން ދިގުކޮށް ކިޔެވުން. ހުކުރު ނަމާދުގެ ސުންނަތުން ސާބިތުވާ ބައެއް ސޫރަތްތައް އެބަހުރި ކިޔެވުމުގަ. މިސާލަކަށް ސޫރަތުލް އަޢުލާ، ސޫރަތުލް ޣާޝިޔާ ފަދަ. އެއީ ކޮންމެހެން ލާޒިމެއް ނޫން، އެކަމު ސުންނަތެއް އެ ސޫރަތްތައް ކިޔެވުމަކީ. އެކަމަކު ވިއްސާރަ ވެހެމުންދާ ގަޑީގަ ކޮންމެހެން މުހިއްމެއް ނޫން އެ ސޫރަތްތައް ކިޔެވުމެއް. ކިޔެވުމަކީ ސުންނަތަކީ ނަމާދު ކުރުކުރުން. ވިއްސާރަވާ ހާލަތުގަ ނުވަތަ ކުޑަކުދިން ރޯ އަޑު އިވިއްޖެ ނަމަ، ނުވަތަ ޖަމާޢަތުގަ ޢުޛުރުވެރިން ގިނަވެއްޖެ ނަމަ، ބަލި މީހުންނާ، އުމުރުން ދޮށީ މީހުންނާ، ގިނައިރު ކޮޅަށް ނުތިބެވޭ މީހުން ތިބޭނެ ކަމާ، މި ހުރިހާ ކަމަކަށް ވިސްނަން ޖެހޭނެ. މި ހުރިހާ ކަމަކަށް ވިސްނަން ޖެހޭނެ ޖަމާޢަތުގެ އިމާމު ނަމާދު ކުރާ މީހާ. އޭނާއަކީ ފިޤުހުވެރި މީހަކަށް ވާން ޖެހޭނެ. އޭގެ މާނައަކީ އެ ހާލަތު ދަނެގެން އިމާމު ނަމާދު ކުރާ މީހަކަށް ވާން ޖެހޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިމާމު ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، ކުޑަކުއްޖަކު ރޯއަޑު އިވަޑައިނެވީމާ، އެކަލޭގެފާނު ނަމާދު ކުރުކުރެއްވި، އަވަސް ކުރެއްވި. އެއިން މި ދޭހަކޮށްދެނީ އެކަމުގެ މުހިއްމުކަން އަދި ޖަމާޢަތުގެ މަސްލަހަތަށް ވިސްނަން ޖެހޭނެކަން. ހަމަ އެގޮތަށް ފިޤުހު މައްސަލަތަކުގައި ހުރެދާނެ މިސާލަކަށް، އަޅުގަނޑުމެން ގަބޫލުކުރުމަށް ވެދާނެ ފިޤުހީ ވަކި މައްސަލައެއް. އެކަމަކު ޖަމާޢަތުގެ އަހުލުވެރިން ޢަމަލުކުރަމުން ދަނީ އެ މިސްކިތެއްގެ ވަކި ގޮތަކަށް ކަމުގަ ވަންޏާމު، އަޅުގަނޑުމެން އިމާމު ނަމާދު ކުރާ މީހާ ޖަމާޢަތުގަ ތިބި މީހުން ޤަބޫލުކުރާ ގޮތަށް އެއްކޮށް ދާން ޖެހޭނީ. އެއީ ކީއްވެގެން؟ އެއީ ޖަމާޢަތުގެ މަސްލަހަތު ހިފެހެއްޓުމަށްޓަކާ. ބައެއް ފަހަރު ދިމާވާ މައްސަލައެއް އެއީ އެއް މައްސަލަ އަޅުގަނޑު ދަންނަވާލާނަން ނަމޫނާއަކަށް ހަމަ. ރާއްޖޭގެ ރަށްރަށުގަ އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ އަޑުހަރުކޮށް ބިސްމި ކިޔުމަކީ ރާއްޖޭގެ ރައްޔިތުން ޢަމަލުކުރަމުން އައި ގޮތް. ބައެއް ފަހަރުގަ މީގެ ފިޤްހީ ގޮތުން އޮތް ގޮތް، ފިޤުހުގަ އޮތް ގޮތް، އެމީހުންނަށް ނޭނގި އޮވެދާނެ. އެހެން މަޒްހަބްތަކުގަ ޢަމަލު ކުރަމުންދާ ގޮތް ޢާއްމު މީހުންނަށް ނޭނގި އޮވެދާނެ. އެހެންވީމަ އިމާމު އަޑުހަރުކޮށް ކިޔަވާ ނަމާދެއްގަ އަޑުހަރު ކޮށް ބިސްމި ނުކިޔާ ނަމާދު ކުރީމާ، ޖަމާޢަތުގަ އެތައް އަހަރެއް ވަންދެން، އެތައް އަހަރެއް ވަންދެން މުޅި އުމުރުގަ ވަކި ގޮތަކަށް ޢަމަލު ކުރަމުން ދިޔަ މީހުންނަށް ވަރަށް ބޮޑު ފިތުނަޔަކަށް އެކަން ވެގެން މި ދަނީ. ގޮއްސަ އެބަހުރި ބައެއް ރަށްރަށުގައި އަޅުގަނޑު މި ދެންނެވީ. އެހެން އެމީހުން ބުނަނީ މުޅިން ދީން ބަދަލުކޮށްފި. ދީން ބަދަލުކޮށްފި ކަމަށް އެމީހުން ގަބޫލު ކުރޭ. އާޔަތެއް ވެސް އުނިކޮށްފި ކަމަށް އެމީހުން ގަބޫލު ކުރޭ. އެގޮތަށް އެކަން ވިޔަ ދީގެން ނުވާނެ. އެހެން އެމީހުންނަކީ ފިޤުހުވެރި ބައެއް ނަމަ އެ މައްސަލައެއް ދިމައެއް ނުވާނެ. އެ މައްސަލައެއް ދިމައެއް ނުވާނެ. އެހެންވީމަ، އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގެ ސިއްރުން ބިސްމި ކިޔުމާ، އަޑުހަރުކޮށް ކިޔުމާ، މި ދެ ގޮތަކީ ވެސް ޞައްޙަ ދެގޮތް. ޞައްޙަ ދެގޮތް. އެކަމު ޖަމާޢަތުގެ އަހުލުވެރިން އެކަމަށް ހޭލުންތެރިވެފަ ތިބި ކަމުގަ ވަނީ ނަމަ، އެއީ ފިތުނަޔަކަށް ނުވާނެ. ބައެއް ފަހަރު ދިމާވެފަ ހުންނަ މައްސަލައެއް އެއީ، ތަރާވީހު ނަމާދު އައިމަ ކޮންމެ ރޯދަ މަހެއްގެ ވެސް މައްސަލަ ދިމާވެ ކިތައް ރަކުޢަތްތޯ ކުރާނެ، އަށެއްތޯ، 12ތޯ، 23ތޯ، މިގޮތަށް ވަރަށް ގިނަ މައްސަލަ ދިމާވެ، ދެން އަރާރުންވާ ހިސާބަށް ކަންތައްތައް ދޭ. އެފަހަރު މިކަމާ ބެހޭ ގޮތުން ޝޭޚަކާ ސުވާލު ކުރެވުނީމާ ބޭރުގެ ގައުމެއްގަ އެ ޝޭޚު ވިދާޅުވީ، ތަރާވީހު ނަމާދު ކުރާނެ ކަމެއް ނެތޭ، މިސްކިތް ބަންދުކޮށްފަ އެގަޑީގަ އެންމެން ގެޔަށް ދާށޭ. ކޮބާހޭ އެކަމަށް އަރާރުންވާންޖެހޭ ސަބަބަކީ، ތަރާވީހު ނަމާދުގެ ދަރަޖަ ކިތަންމެ މާތްވެ މަތިވެރި ވިޔަސް އެއީ ސުންނަތް ނަމާދެކޭ. ކަލޭމެންގެ ތެރޭގަ އެއްބައިވަންތަކަން ގާއިމު ކުރުމަކީ އެއީ ވާޖިބެކޭ. އެހެންވީމަ ސުންނަތް ނަމާދު ކުރުމަށްޓަކާ ވާޖިބެއް ފުޑުފުޑުކޮށްލުމެއް ނެތެއްނޫން ހެއްޔޭ؟ އެހެންވީމަ މިސްކިތް ބަންދުކޮށްލާފަ ގެޔަށް ދާށޭ. އެ ސުންނަތް ނަމާދުތަކުގެ ވެސް އަދަދުތައް، ރަކުޢަތްތަކުގެ އަދަދު އެއާ މެދުގަ އެބަ ހުރި ބަހުސް ކުރެވިފަ. އެހެންވީމަ މިކަމަކީ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް. ޚަތީބުކަމުގެ ހުއްދަ ތިޔާގެ ތެރެއިން ކުއްޖަކަށް ލިބުމަކީ އެއީ އަދި ފަތުވާ ދިނުމުގެ ހުއްދައެއް ނޫން އެއީކީ. އެއީ އަދި ވަކި މަޤާމެއް، ވަކި ކަމެއް އެކަމަކީ އެއީ. އެހެންވީމަ ތިމާ އެ ދަރަޖައަށް ވާސިލުވުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންޖެހޭނެ. ސައިކަލް ދުއްވުމުގެ ލައިސަންސް ލިބުމަކީ ކާރު ދުއްވުމުގެ ލައިސަންސް ލިބުމެއް ނޫން. ކާރު ދުއްވުމުގެ ލައިސަންސް އޮތުމަކީ އަދި މަތިންދާބޯޓު ދުއްވުމުގެ ހުއްދައެއްވެސް ނޫން އެއީކީ. އެހެން މިއިން ކޮންމެ ކަމަކީ ވެސް އެއީ ވަކި ކަމެއް، އެކަމަކަށް މީހާ މިޖެހެނީ ތައްޔާރުވާން. އިމާމު މާލިކް ރަޟިޔަﷲ ޢަންހު، މާލިކީ މަޒްހަބްގެ މުއައްސިސް އިމާމު މާލިކް. އިމާމު މާލިކް އެއީ ޙަދީޘް ޢިލްމުގެ އެންމެ ފުރަތަމަ ފޮތް އަލް މުވައްޠައް ލިޔުއްވި އިމާމު. ޙަދީޘް ޢިލްމުގެ ލިޔުނު އެންމެ ފުރަތަމަ ފޮތް ލިޔުއްވީ އިމާމު މާލިކް ރަޟިޔަﷲ ޢަންހު. އިމާމު މާލިކް އެ ފޮތް ލިޔުއްވީމާ، އޭރުގެ ޚަލީފާގެ އިރުޝާދަކަށް އެ ފޮތް ލިޔުއްވީ ވެސް. ޚަލީފާ ވިދާޅުވީ، މި ފޮތް މުޅި އުއްމަތުގެ މީހުން އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމަށްޓަކާ މުޅި އުއްމަތަށް މަޖުބޫރު ކުރަން. އެ ފޮތުގަ ވާ ގޮތަށް ޢަމަލު ކުރުމަށް. އިމާމު މާލިކް ވިދާޅުވީ، އެއްގޮތަކަށްވެސް އެހެން ހަދައިގެން ނުވާނެ. އެއްގޮތަކަށްވެސް އެހެން ހަދައިގެން ނުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ވަނީ ދުނިޔޭގެ އެތައް މިތަނަށް ދަތުރު ކުރައްވާފައޭ. މިޞްރަށް، ޔަމަނަށް، ޢިރާޤަށް. އެހެންވީމަ، މި ގައުމުތަކުގެ އަހުލުވެރިން ޢިލްމު ހޯއްދެވީ މި ބޭބޭކަލުންގެ އަރިހުންނޭ. މިއިން ކޮންމެ ބޭކަލެއްގެ ޢިލްމު އަނެއް ބޭކަލަކާ އެއްވަރުވެގެނެއް ނުވޭ. އެހެންވީމަ، އުއްމަތުގެ މީހުން ކަނޑައެޅިގެން ޤުރުއާނާއި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ކަމަކާ ކަނޑައެޅިގެން ޚިލާފް ނުވާހާ ހިނދެއްގަ އެބައިމީހުން ތިބި ގޮތަކަށް އެބައިމީހުން ދޫކޮށްލާށޭ. އެއީ ކީއްވެގެން؟ އެއީ އުއްމަތުގެ ވަޙުދަތާއި އުއްމަތުގެ މަޞްލަޙަތު ހިފެހެއްޓުމަށްޓަކާ. އެހެންވެ ތިޔަކުދިން އިމާމުކަމުގެ މަޤާމަށް ނުކުންނަ އިރުގަ މިކަންކަމާ މެދުގަ ސަމާލުވެ ވަރަށް ޢިލްމީ ކުދިންތަކަކަށް ވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ފިޤުހުވެރި ބަޔަކަށް ވުން ވަރަށް މުހިއްމު ކަމެއް. އިތުރަށް މަޢުލޫމާތު ހޯދުން ވަރަށް މުހިއްމު ކަމެއް އެއީ. ތިޔަކުދިންނަކީ އެއީ ނަމޫނާ ލިބިގަނެވޭ ވަރުގެ ޝަޚްޞިއްޔަތުންތަކަކަށް ވުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. މިރޭ އިތުރަށް މި ވާހަކަ ދިގުކުރާކަށް އަޅުގަނޑު ނެތީމް. އެހެންނަމަވެސް އިންޝާﷲ ތަޢާލާ ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް އިތުރު އިތުރު ދައުރާތަކާ، ޓްރޭނިން ޕްރޮގްރާމްތަކާ، ތަމްރީނުތަކުން އަދި އެކިއެކި ބޭރުގެ އެކިއެކި ފުރުޞަތުތަކުގަވެސް މި ދާއިރާއާ ގުޅުންހުރި ޕްރޮގްރާމްތަކުގަ ތިޔަކުދިން ބައިވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ދެކި އެކަމަށް ހިތްވަރުދެން. އަދި ކޮންމެ އެހެން ދާއިރާތަކުން ކިޔެވިޔަސް، ޚުތުބާ ކިޔާ މީހާއަކީ ކޮންމެހެން މާބޮޑު ޢާލިމެއްގެ ގޮތުގަ އޭނަ ހުންނަން ޖެހޭނެއެކީ ކަނޑައެޅިފަ އޮންނަ ކަމެއް ނޫން އެއީކީ. އޭނަ މެޑިކަލް ޑޮކްޓަރަކަށްވިޔަސް، އޭނަ މުދައްރިސަކަށްވިޔަސް، އޭނަ އިންޖިނިއަރަކަށްވިޔަސް، ޚުތުބާ ކިޔުމުގެ އެ ހުއްދަޔާއި، އެ ޢިލްމާއި، އެ މަޢުރިފާ އެއީ އޭނާގެ ޝަޚްޞިއްޔަތަށް އިތުރުވެފަ އޮންނަ ޚާއްޞަ މަތިވެރި ޝަރަފެއް އެއީ. އެހެންވީމަ އެކަން ދޫކޮށްލައިގެން ނުވާނެ. ފަހުން އެހެން މަޤާމެއްގަ، އެހެން ދާއިރާއެއްގަ ކިޔަވާ، އެ ދާއިރާގެ ޚިދުމަތް ކުރި ކަމުގަ ވިޔަސް. އެއީ އެހެން ދާއިރާއެއްގަ އުޅުނުނަމަވެސް، މިކަމުގެ ހުއްދަޔާއި، މިކަމުގެ މަޢުލޫމާތާއި ޢިލްމް އެކުއްޖެއްގެ ކިބާގަ ހުރުމަކީ އެކުއްޖެއްގެ ޝަޚްޞިއްޔަތަށް އިތުރު އިސްކަމެއް ގެނެސްދޭނެ ކަމެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެބައުޅޭ، މާޝާﷲ، މެޑިކަލް ޑޮކްޓަރުން ވެސް ޚުޠުބާ ވިދާޅުވާ ބޭފުޅުން އެބަ ތިއްބެވި. އަދި އެހެނިހެން ބައެއް ދާއިރާތަކުގަ އުޅުއްވާ ބޭފުޅުން ވެސް ޙާފިޒުން އެބަތިބި. މިކަން މިގޮތުގަ އަޅުގަނޑުމެން ދަމަހައްޓަން ޖެހޭނެ. އެކަމަށް ތިޔަ ހުރިހާ ކުދިންނަށް އަޅުގަނޑު ހިތްވަރު ދެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ މަގު ދައްކަވާ، ހިދާޔަތުގެ މަގުގަ އަޅުގަނޑުމެންގެ ފައިތިލަ ސާބިތުކޮށްދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ހުރިހާ ޒުވާން ޚަތީބުންނަށް ވެސް މިނިސްޓަރގެ ފަރާތުން ވަރަށް މުހިއްމު އިރުޝާދުފުޅުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ކުރިއަށް ދެން އޮތީ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ޒުވާން ޚަތީބުން ތަމްރީނު ކުރުމުގެ ހަތަރުވަނަ ބުރުގެ ސަނަދު ޙާޞިލްކޮށްފައިވާ ދަރިވަރެއް ކަމުގައިވާ ޢަލީ އަލްސަން އާދަމް. ޢަލީ އަލްސަން އާދަމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ޙަމްދާ ޝުކުރު ކުރަނީ ޢިލްމުގެ އަލި ގަދަވެގެންވީ ނޫރަށް އަޅަމެންގެ ހިތްތައް ރައްދު ކުރެއްވި ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، މި އުއްމަތަށް ޢިލްމު އޭގެ ޙަޤީޤީ މާނާގަ ބަހާ ޢަމަލުން ދެއްކެވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި އިސްލާމީ ކަންތައްތަކާ އައުޤާފާ ބެހޭ ވަޒީރު، މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ މެހެމާނުން، އަދި ލޮބުވެތި ޒުވާން ޚަތީބުންނާ ބެލެނިވެރިން. السلام عليكم ورحمة الله وبركاته. މިއަދަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ އުއްމަތަށާ ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން ފަދަ ޒުވާން ދަރިވަރުންނަށް ވަރަށް އުފާވެރި ތާރީހީ ދުވަހެއް. ޒުވާން ޚަތީބުން ތަމްރީނު ކުރުމުގެ މި މަޝްރޫޢުގެ ދަށުން މިއަދު އަޅުގަނޑުމެންނަށް ސަނަދު ލިބިގެން ދިއުމަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. އެންމެ ފުރަތަމަވެސް މި ފުރުޞަތުގަ މިފަދަ މުހިއްމު ދީނީ މަސައްކަތެއްގަ ޒުވާނުންނަށް ފުރުޞަތު ހުޅުވާލަދެއްވާ މި ކާމިޔާބީއާ ހަމަޔަށް އަޅުގަނޑުމެން ވާސިލް ކޮށްދެވުމަށްޓަކާ އިސްލާމީ ކަންތައްތަކާ އައުޤާފާ ބެހޭ ވުޒާރާއަށާ ދިވެހި ސަރުކާރަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވަކިން ހާއްސަކޮށް، ޒުވާނުންގެ ހިތްތަކުގަ ދީނީ ލޯބި އިތުރުކޮށް، މިސްކިތްތަކުގެ މިންބަރުތަކަށް ޒުވާނުން ނެރުއްވުމަށް ޢިއްޒަތްތެރި ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްޕުޅު ފާހަގަކޮށް، ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި މިފަދަ މުހިއްމު ޕްރޮގްރާމެއް ރާވާ ހިންގުމުގަ އިސްލާމީ ކަންތައްތަކާ އައުޤާފާ ބެހޭ ވުޒާރާގެ މުވައްޒަފުން ކުރެއްވި ބުރަ މަސައްކަތް ފާހަގަކޮށްލަން. އެ ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް، މި ޕްރޮގްރާމްގެ މަސައްކަތްތައް ސީނިއާ ސުޕަވައިޒަރެއްގެ ގޮތުން އިސްކޮށް ބެލެހެއްޓެވި އަޝްރަފް އިބްރާހީމަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ތަމްރީނު ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އުނގަންނަވާ ދެއްވި އެންމެހާ މުދައްރިސުންނާ ދީނީ ޢިލްމުވެރިންނަށްވެސް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ތިޔަބޭފުޅުންގެ ފަރާތުން ލިބުނު އިރުޝާދާ ހިތްވަރަކީ އަޅުގަނޑުމެންގެ މި ދަތުރުގެ ބިންގާ. އަޅުގަނޑުމެންނަށް މިއަދު މި ލިބުނު ސަނަދަކީ ހަމައެކަނި ކަރުދާސްކޮޅެއް ނޫން. މިއީ އިސްލާމް ދީނުގެ މަތިވެރި މިންބަރުގެ އަމާނާތެއް. މިއީ ޤައުމާ ދީނަށް ޚިދުމަތް ކުރުމަށް ލިބުނު ރަނގަޅު ފުރުޞަތެއް. މާތް ﷲ އިރާދަފުޅާއެކު، މި މަސްއޫލިއްޔަތު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާ ކުރުމުގަ އަޅުގަނޑުމެން ދެމި ތިބޭނެ ކަމުގެ ޔަޤީންކަން އަރުވަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، މި ޕްރޮގްރާމްގެ ސަބަބުން ދިވެހިރާއްޖޭގެ މިސްކިތްތަކުން އިވޭ ހުކުރު ޚުޠުބާތަކާ ދީނީ ނަޞޭޙަތްތަކަކީ، ޒުވާނުންގެ ހިތްތަކަށް އަސަރު ކުރާ، އިސްލާމީ ވަޙުދަތު ވަރުގަދަ ކޮށްދޭ، އަޑުތަކެއް ކަމުގަ ލެއްވުން. އަދި ދިވެހިރާއްޖޭގެ އިސްލާމް ދީނުގެ މަތިވެރި ނޫރު އަބަދުމެ ދިއްލިފާ ހުރުމުގެ ތައުފީޤު މާތް ﷲ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އަލްސަން. އާދެ، މިހާ ހިސާބުން ޒުވާން ޚަތީބުން ތަމްރީން ކުރުމުގެ ހަތަރުވަނަ ބުރުގެ ބައިވެރިންނަށް ސަނަދު ދިނުމުގެ ރަސްމިއްޔާތު ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަޑައިން ދެއްވި ކަމަށްޓަކާ ވަރަށް